သာသနာတော်နှစ်2555ခုနှစ်ကောစာတက္ကရ1383ခုနှစ်တဘူရဲလပိကျော်14ရက်2021ခုနှစ်ဖေဖော်ဝါရီလ21ရက်ဧရာဝတီတိုင်းဒေသကြီးဟင်္သာမြို့တာကလေးရနတ်မော်လန်ဥောင်မြတ်ကျော်ဘုရားဝင်ပြည်လုံးချမ်းသာခမ်းမအတွင်ဥောင်မြတ်ကျော်ဤပိဋကတ်တိုက်ပြုပြင်မွမ်းမံဖြည့်ဆည်းခြင်းအထိမ့်မှဖြစ်ဖြစ်စင်ခြင်းပပြုလို့အပ်သည့်ဓမ္မသဘင်အခမ်းအနား၌ဟောကြားအပ်သောစိတ်ပူပန်မှုကင်းအောင်ကျင့်ဆောင်ခြင်းအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတပါးသဘင်ခန္ဓာကိုရှင်ဘုရောသခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုသာတိကျဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်ဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ခရာတိခေရံကတောလောကဟိတာယနာထောနမောမကရုဏိကတတတ္တယောနာထောဝိနိယမြာစွာတတဝဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေးအတွက်အတင်ချာတို့ဖြင့်တော်လဲအပ္ပမိယံရေးအတွက်တိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလလေးအတင်ချေတိဏိကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးကအတိဒုက္ခရာနိဥ္ဇာသက်ချင်းလက်အင်းကမေတ္တာကြီးမာသမီးသာနဲ့တထာဇနီဆញ្ញင်းကြီးဟုကျက်တိထဝေငါသွဲအစုအလွန်ခဲ့ရင်တော်မူတော်ကိုကရွန်တော်ဖရာဖြစ်ရန်ဤတန်ကျိုးကိုအားထုတ်တော်မူရသည်ဖြစ်၍ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးတရက်နှလုံးစိတ်ဝံကိုရောဤပင်မင်းရဲ့တို့ကတောဘဝဒန္တံချိန်ခံများစွာရောက်တော်မူခဲ့ရရှာလိပြီမဟာကရုဏီကသတ္တဝါများယင်ဝေသားကဲ့သို့တနာချင်းခင်မာကရုဏာရှင်ဖြစ်တော်မူသောကသနာတတဝိနည်းများစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မဲ့တွင်ဖြစ်ပါစေတည်းပူပန်မှုကင်းအောင်ကျင့်ဆောင်ခြင်းဘုရားမြတ်စွာရဲ့အဋ္ဌကဟောကြားဆုံးမတဲ့တရားတော်များကိုလိုက်နာကျင့်သုံးခြင်းဟာစိတ်ပူပန်မှုတွေပျောက်ကင်းအောင်ကျင့်ဆောင်ခြင်းပဲဖြစ်တယ်စိတ်ပူပန်မှုတွေကြောင့်မို့လို့လောကလူသားတွေဟာချမ်းသာဒုက္ခကိုမရနိုင်ပဲရှိနေကြတယ်ညီသည့်လူမျိုးညီသည့်နိုင်ငံသားညီသည့်ဘာသာဝင်ပဲဖြစ်ဖြစ်စိတ်ပူပန်မှုတွေနဲ့လွှမ်းမိုးနေကြပျော်ရွှင်နေချမ်းမြေ့တယ်ဆိုတာတခါတရံတော့သာရကြပြီအလုံးဟာစိတ်ပန်မှုပူပန်မှုတွေရှိနေကြတယ်အဲ့ဒီစိတ်ပူပန်မှုတွေ threat လို့ခေါ်တယ်ခုခေတ်မှာဒီစကားလုံးကိုတော့အသုံးပြုပြီးတော့ပြောကြစိတ်ဖြည့်ဆည်းမှုတွေစိတ်ပူပန်မှုတွေလူတိုင်းမလူတိုင်းမှာရှိကြဘုရားမြတ်စွာဟောကြားတဲ့စကားတော်နဲ့ပြောမယ်ဆိုလို့ရှင်တောကပေါ့လူတွေမှာလူတိုင်းလူတိုင်းချမ်းသာတဲ့လူရောဆင်းရဲတဲ့လူပါချီးသူရောငဲသူပါ
Lumiu meyue, pada meyue, toka sore tiane, kenai ne pukum sija. Tani mahu, kacai mahu, toka sura, jaula jadat. Tu toka ha, seye puban mu, kaya reku wece demo. Toka ne, aturuwa sendu larade, tiagaro, toda lu sur. Toda ne, toka ha, sendu larade, hapse doja. Luriya Sinalong Nyenja Mua Toka Dota Wenlavi Solution Sonshu Nidna Taraka Kajamu Puram Yasaya Yadamari Adhika Chintong Nithainja Jeha Sikpupan Mukken A Chasaunye Mepsete Soye Mamao Kasi Tienshapsen Nire Chengha Kalama Sikcham Na Mune Sinalong Echanswa Nenai buka, anda mah ye ciri. Toka ha, pejama jatuh ada lelu solusi. Lelu, anaga sen jatuh bisoi no toka jatuh. Jangan apa jatuh bisoi cemaroh. Sikpuba musora, peroma malaroh. Sinalong ejane, kacamu nape sen ane nepio bisoi. Harayata Tandi Sinalongye Ijan Mu Sura Ha Radhafu Ve Sura Shippa Radhafu Sura Sinyane Deyareku Yama Pyumivi Solushinno Sinalong Uva Muha Eroma Malaro Thawara Ijan Pira Sinalong Ha Yenjane Ani Thamyu Yashirenu Lattwe Bhova Mabe Sinalong Yenjan Ah พ่อยืดเดือดจึงสอนลูกยากเอรุณวิจึงสอนมวยยากด้วยยศสอนยากช่วยรู้ต้องการดีมานิลันเบบีรอฮอทามามังกังงานสิ้นเงินต้องได้จับผู้เอ็มดัมมาเยี่ยชีเลยมามังกังงานสิ้นเงินมือฮะสิ่งนั้นเอเจนมือเย่สร้างปัตมาเวชสิ่งนั้นเอเจนมือด้วยจึงสอนนะ มันมันกันเงินสิ่งนี้ต้องได้มือเวทีแต่ที่สิ่งนั้นเอเจนอ๋อสิ่งที่ผู้บังมือมาเชียร์ฮะกูเผชิญยามเล่นลุสโลเชนเตรียมมือเผชิญเตรียมมือดีสิ่งนี้ต้องยากกลับไปลุสิ่งนั้นเอเจนมือประตูว่ามียังเตรียมมือดีสิ่งนั้นผู้บังมือเชื่อปอสิเรนลุ ยาสับยาโกรังอะไรฮอดอะไรสิ่งนี้กันนายะสายดีโตโกกันนายะสายดีโตโกโตกะสุระกันนาชอบเชลล่ากระทำมุสุเรกันนาชีนีเรปกุไรปกุไรฮะโตกะเปลือมะช่องเรือลุ่มยานะฮุโตกะอุช่องเรือเชลุสิกันนาอุช่อชาจายามาเชลล์ ดูแลดูแลฮะสิ่งนั้นเอเจนต์บีโร่ต้องการเข้มวิสวาเนื้อไทยเนื้อยาดูดอตะเกียบเอต้องการเข้มวิบีโร่เนื้อไทยยาดลาสวาไม่เนื้อยาวพอดีลูกไม่เนื้อยาดองดูสโลอดีตก็จะอุ้มเสด็จเกิดจามูกมาเพนไนโลเอเกิดจามูกมาเพนไนดีเดียบยาต้องการสุราเพราะมั้ง ชอบชาแนลยามาบ่ฮู้เรื่องที่เด็กบอกว่าคุยดูเรื่องนี้มาด้านไหนจ้ะยศวิยาหัวทะเลที่อาร์มาเรียกเอ็มดัมมาเล็กดีจ้ะเอ็มดัมมาเล็กดีจ้ะมันกันมันกันงานหัวทะเลด้วยจ้ะยศวิยาที่อาร์มาเลยมามุสลิมชีเอ็มดัมมาเสียชาญยศวิยากูเรียนกูว่า ตัวข้าโจธรรมะธรรมะมังมังกังงานพ่อทาราพิเศษสุระธรรมะเย่คงยีเรมาดีเล่นทุกข์ยากทาราสิจากะครั้งที่เปรตบอกไว้ยศวิยาเย่เตียฮะมาเย่หมู่ลวงสิบมาเย่หมู่ไม่ใช่อยู่ในมังกาบุไม่ใช่สุนารเลไม่ใช่บุปูลนวลาเลไม่ใช่บุเส้นทางจริง ยศวิยาดีที่อะไรเปรุงอ่ะฮอกเกอร์ได้รู้สึกลงเงินเนี่ยเนี่ยปองเนี่ยท้องเช่ายากะฮอกเกอร์ยามูดีนี่ต
Tayarama polare neha. He does a jataya hore nilu le piolu yare. Tama polare ne. Yasavya somari satin polare ne a ye dreha. Tigini solution. Nebound the town choya. Nebound the town choya, she got me. Edelu, nebound the town choyaga, hogere, deyareha. Tigini, chime solution. Out of tape, chitwara, the kuma machine. He, the cha, a yari solution. Kimamid orlo, domo. He, a domajar orlo, kileyarari, nyaishi. That's all the other one. Tigini, tion. ติดลืมไปแล้วมังกันนี่โดไม่ใช่ถ้าบาเพลุเลยเด้อซอลงว่ามังกันรู้เว้ยพอดูตาฤาษีนี่เด้อเนี่ยกาลปัดลงยัสสะพะยาเตย่าเราหามังกันนี่ออกมาเว้ยตะรวาฤาษีนี่เด้อเนี่ยกาลปัดลงยัสสะพะยาเตย่าเราหามังกันนี่มาเว้ยเปรอมมามาตัวเด้อบ่ใช่อูสิ้นซาจีนี่ยัสสะพะยากะติสสา 4 บาก็พอแก่เด้เอ ขึ้นเปียงลาได้ด้วยจ้ะရှင်พญาฮ้อแก่ได้ติสสา 4 ยัสสะพะยาเตยปริตุฏฐะตะแก่กูตั้งเสร็จอมายืนเค้นเนี่ยเผยชาปิเสยไม่ใช่กูได้บรรยายเจ้าอัจฉิมติวราโหเข้าได้อาคามาแล้วแม้กินชิบาที่แม้กินชิบาหามีมีรู้ตันนามะตะแก่ဖြစ်အောင်조사ทาไปဆိုလို့ရှင်นิพพานลั้นหมู่ยောက်พ้อหยาเตชาเผยยาဖြစ်แม้กินชิบาเนี่ยไม่ลงหลอกพูนอกแท้ ตะคุถัดโตโหลอะเดะสรว่าไม่ใช่กูบาลุตัมมะเสียละไม่ใช่กูคนบาลุช่อชะเสียละไม่ใช่กูลูกดิลุสุลุล่ะอ้อเออแล้วยัสสะพะยาเตย่าတော့ဟာเบ้ခေဘဲခါมาเบ้ဖြစ်ဖြစ်เป้ဖြစ်เสียဆိုတာမရှိတယ်လို့ဖြစ်ဆွတ်เสียဆိုတာလည်းမရှိဘူးတဲ့ဒါဘာဖြစ်လို့လဲလို့ဆိုတော့လုံးဝမှန်ကန်နေလို့ပါခါတခုံဆိုတာအဲ့ဒါပြောတကယ်ကိုတိကျမှန်တယ် เออตะชุดเตียก็มันเนาะมันเนี่ยเนาะตลอดมันไม่แม้นุจิตต้องไล่นาแท้ปกโกฤาก็เล็ดฤติไหนนาไม่หุบสุโลษิญแล้วอต้องหมวยมุหุบดอหุบบาเยเนาะมันมันกังๆฮ้อดาดอหุบบาเยไดแม้เล็ดฤติบ่ปะไหนมุสุโลษิญแล้วอต้องหมวยมุยัสสะพะยาเตียดอก็เล็ดฤติปะไหนเด้ ตันไฉฐิกองโกไรญญ์ไหนเนี่ยโกไรติชิไหนอกุပြောတယ်စိတ်ပူပန်မှုကိုရှင်းချခြင်းစိတ်ပူပန်မှုကိုမဖြစ်ရအောင်ကျင့်ဆောင်ခြင်းစိတ်ပူပန်မှုပျောက်ကင်းအောင်ကျင့်ဆောင်တကယ်ချင်းရင်တကယ်စိတ်ပူပန်မှုတွေပျောက်သွားအဲ့ဒီပျောက်သွားတာဟာကိုကဒါလက်တွေ့ကိုယ်တိုင်သိနိုင်ကိုစိတ်ပူပန်နေတဲ့အခါ ยัสสะพะยาฮ้อได้นี้สนิทไตไล่น่ะขึ้นต้มเลยဆိုလို့ရှင်စိတ်ပူပန်မှုတွေပျောက်သွားတယ်ဒါကိုဆိုလိုတာပေါ့เนาะตันไฉฐิกองโกไรติနိုင်တယ်မြင်နိုင်တယ်ဆိုတော့ဒီအရေးချင်းရှိတယ်တခါကိုไรติနိုင်တယ်မြင်နိုင်တယ်လို့ပြောတဲ့အခါမှာဘယ်လောက်ကြာအောင်စောင့်ရမှာတချို့ကိစ္စတွေကကြာအောင်စောင့်ရကိုไรတော့ติနိုင်ပါ रे ဘယ်နှစ်နှစ်စောင့်ရမယ်လို့ဒီလိုဟာမျိုးတွေရှိသေးတယ်။ယသဝေယတရားတော်ကြတော့အဲ့ဒါလို့မရှိဘူး။ကိုယ်တိုင်သိဖို့အခုစူးစမ်းရင်အခုသိနိုင်တာဖြစ်တော့ကြောင့်အကာလီကောင်းဆောင်ဆိုင်ဖို့ချိန်မလိုဘူးတဲ့။အခုစူးစမ်းအခုနှလုံးသွင်းအခုသိနိုင်တာဖြစ်တယ်။ဒါကြောင့်ဘုရားအကာလီကောင်းလို့ပြော။အဲ့တော့ဘုရားမြတ်စွာဘုရားရဲ့တရားဓမ္မတွေရဲ့အခွင့်အရေးတွေဟာ ที่อไตตวาดาก่อนเนาะที่เตยากုံတော့6ပါးလို့လူတွေကသိနေကြတဲ့အရေးညဆောဘုရားရဲ့တရားရဲ့တိကျမှန်ကန်မှုကိုဖော်ပြတယ်အေး
akaliko, chengala, saizeya, maluvene, letri, chachin, tinaine, yalu, sura, kuye, mesui, tengaharivu, yeye, wongo, peko, piopiavu, chinaine, yalu. The chutiyaga, mangamu, machiri, tajau, kukurele, letri, majanaivu, letri, piahele, chengala, takujama, diyama, sure, anitamu, yawni, lushi, ให้ขอบีรอปยาบูสุระธรรมดามาแค่เด็กยาสาวยาเดียรอจารอเอลูมาบูเอฮีปฏิโกลาบาเลดุยเลวชีบาที่ลูกพิโสให้ขอบีรอจัตตาในเนตยามิวจัตตาไทยเดตยามิวเชดเดอคุเจอคุโจยาราเชดอจังอปันเนยิโกลูไรลูไรเยนลุนาเรมาเจ้าเช่นสองเด่นเด่น นั่นสมัยยศวิญญาณเตียรอดีฮะชีกันเตียก็ทราบอยู่เสียงเตียรีที่องค์ชีเสียงเตียรีอยู่ในข้าจารอแต่เก็บปัญญาเนี่ยอดีตปัญญาเลยมีมาบุลูเรบอกเตียก็เสียงเนี่ยปัญญาก็เส้นในนี้เลยสรุปเช่นเลยก็ดีนะท่านจะบอกว่าพิสัตตังวิริจักโววิญญูหี วิญญาณลูกคนเด็กแก่ปัญญาสิบปุกุริมามีมีกูได้โบราณยศวิญญาณเตียรมาติชินาเลยนะแล้วที่ยี่เช่นเดียวที่ไล่เมื่อสรุปเช่นเตียอปอมาพออยู่เรื่อยๆเราโยนชีอากูได้เดสระไม่ได้มาเช่นชาติที่เช่นเดียวพิสูจน์นี่ละมาอากูเสียอากูโยนชีมุไม่ใช่กูส่วนใหญ่แต่หากูอากูมาเนี่ยที่เป็น ปาราลีมาฮอร์เรเตียรีสโลชินทำอยู่ตะคุ่มมาบ้างเนาะเช่นกันดูดีไล่หน้าเช่นตรงนี้ไหมเช็คเลี้ยวตาพบย้อนในยาดาเช่นเส้นยาลาเรเตียเส้นดาวไปอันยี่นี้มาเข้าหูพากูดูดีบัดดีในเนเตียมีโอกาสเราต้องเงินบงูและโยโทบีเราต้องเงินบงูทาวราพยาธิเขียนลูโรสุราเนเว ที่ลุยอาลองโยจิมูเนเวจินัตตาจาโกโกไรเล่าหน่อยนะคุณผู้ชมพระเดียร์ว่าก็เอารำโยมหกูต้องเงินบงูและโยทวีพิอเสียเลยมาลูกโกโกไรเล็ดด้วยเช่นตรงโกโกไรเล็ดด้วยที่ไหนเนี่ยเดียร์สุดเอ็งดามาเช่นเนี่ยเอ็งดามาเช่นนี่ก็จะเส้นกันพอพิอเสียเลยเดียร์มีเลยมาหกูอาชาเดียร์สโลเชนเส้นกันนี่ที่เว้เส้นกันนี่กูมา มีดีอะไรจารีอะไรจะเส้นตีจ้าอ่ะองค์ตัวเราเรียสัตว์ตัวมือเรียตั้มันตัวเรียโปรเฟติกันนี่พี่รู้ไหมจะเส้นตีกันยากจังเลยพวกเราเดียร์เราก็เออลูกช้าแค่ปกติอุดิอ่ะมีดีจ้าลูกอาธรรมยมหกหกกูเรียนลูกเองกูเรียนตีในเนื้อสระไม่ได้มาที่จ้าไอ้เด็กชั่วก็พาราเดียร์เลยฮะจูดูเวจูดูเวเนี่ยยอบีรอบเจ้าเลยสิไม่จูบุษะไม่ได้มากกว่า ไม่ดูสักไม่ได้พอเราบอกว่าเราเลือกเสียงเนาะอะไรเดียวอารมณ์นั่งกู้เวรีพาดาริจิบนั่งกู้เวรีสูเรงะชาเรมันนั่งรอชีเนาะเออยามาเจอกันนั่งกู้เวรีลุริตีเรนี่นั่งกู้เวรีอะไรสักนั่งกู้กูไรจะข้ามอะไรแบบนี้นั่นเนี่ยกูไรจะข้ามอะไรจะข้ามแบบว่าเบี้ยวอะไรไปดูเนี่ยเบี้ยวอะไรสักนั่งรอเนี่ยเบี้ยว ชาเรมันนักรอเนี่ยเป็นเสด็จอะไรได้ไหมประมาณมาชูเนาะที่พวกเราเนี่ยสายเตียรอจ้ะที่ลูกช้ากันปกุศลสิ่งอะไรกูเรียนลูกกูเรียนที่ไหนเนี่ยเตียรอเอ็มดามาเชนัสยาเก่าเนี่ยลูกแต่มาดูเรื่องวัวกูตีท้าวตัวอันดับก็มีสิบปูบันมูรีสิบพีซีมูรีสระดูเรื่องดูเรื่องมาไม่แก่ไหนนะเชิดอาจารย์ แต่ที่สิบปูบันมูรีไม่ใช่อย่างเดียวเป็นเรื่องอะไรอะคุณนั่งงานกันก็ที่เช็คกูมีอะไรสิ่งนั้นนี่มีอะไรสิ่งนั้นล่ะพัฒนาเยอะแต่คู่ดอมมาที่ชวนบีร์เราพูดอะไรเตียรเราเนาะกันนี่ไล่บีร์เราพัฒนาเยอะแต่คู่นี่เนี่ยแก่กันตัวมาเต็มใจเลยพัฒนาเยอะแต่คู่นี่เนี่ยเต็มใจนี่เราต้องเชื่อตัวพัฒนาเยอะกูตัวก้อนนั้นไม่ไปทางเลยข้าจ้า MBSR ลูกนั่นไม่ไปทางหรอก MBSR สุรา
mindfulness based stress reduction လို့ခေါ်တယ် n ဆိုတာ mindfulness b ဆိုတာ based နော် s ဆိုတာ stress r ဆိုတာ reduction mindfulness based stress reduction ဆိုတာဘာပြောတာလို့ဆိုတတိကိုအခြေခံပြီးတော့စိတ်ဖြစ်စည်းမှုစိတ်ပူပန်မှုတွေကိုလျှော့ချခြင်းလို့ဒီလိုပြောတာနော်အဲ့ဒါကတတိပဒံကျင့်စဉ်ကိုခေါ်ထုတ်တာပဲဖြစ်တယ်ဒီကျင့်စဉ်ကဘယ်ကလာတာလဲလို့ဆိုရင်ဘုရားရဲ့ဒေသနာတော်တွေတဲ့ကလာအဲ့တော့နိုင်ငံခြားတိုင်းတစ်ပါးဘုရားဘာသာမဟုတ်တဲ့ပုဂ္ဂိုလ်တွေတောင်းဘုရားမြတ်စွာရဲ့တရားဓမ္မနဲ့ပတ်သက်ပြီးတော့လက်ခံကျင့်သုံးလာမှုတွေဒီကနေ့ရှိအဲ့ဒါတွေကိုလည်းဘုရားကိုယုံကြည်ကိုးကွယ်တဲ့ဘုရားဘာသာဝင်တွေဟာအလှူဒါနလေးလုံယုံနဲ့သီလလေးဆောက်တည်ယုံနဲ့ဒီလိုကျင့်တတ်ပြီးတော့မနေကြပဲနဲ့အလှူဒါနလည်းလုံးရမယ်သီလလည်းဆောက်တည်ရမယ်အခုပြောတဲ့စိတ်ပူပန်မှုတွေကိုလျှော့ချတဲ့လက်တွေ့ကျင့်သုံးကျင့်ဆောင်မှုတွေကိုလည်းလုပ်ဖို့လိုအပ်တယ်အဲ့ဒါမှယသော်ဘုရားရဲ့အဆုံးအမဩဝါဒဟာပြည့်ပြည့်စုံဖြစ်တယ်အေးဒါကြောင့်မို့ဒီစိတ်ပူပန်မှုကိုလျှော့ချအောင်ကျင့်မယ်ဆိုလို့ရှိရင်ဘလို့ဝသိစကျင့်ရသော်ဗျာဟောထားတဲ့တုတ်တန်တစ်ခုကိုခြေခံပြီးတော့ဘုန်းကြီးတို့ဒီနေ့ရှင်းပြီးတော့ပြောဘယ်လိုငမ်းမဲ့လှုပ်လို့အရေးကြီးဆုံးရသော်ဗျာကမကင်ရှစ်ပါးဆိုတာလမ်းခင်းပြထားတာရှိလန်းခင်းပြထားတယ်အားလုံးသိကြတဲ့အတိုင်းမဂ်ကင်ရှစ်ပါးဆိုတာဟာတစ်ခုနဲ့တစ်ခုအင်တန်မဆက်သွယ်ပြီးတော့ဟောကြားထားတဲ့တရားတစ်ခုမဂ်ကင်ရှစ်ပါးကိုအရင်သဘောပေါက်အောင်ပြောရမယ်ဆိုရင်မဂ္ဂဆိုတဲ့ရဲ့အဓိပ္ပာယ်ကစပြီးပြောမဂ္ဂကိုဒီကနေ့အင်္ဂလိပ်လိုပြန်တဲ့အခါကျတော့ path လို့ပြန် path ဆိုတာလမ်းမယ်ဝေးလို့ပြန်လို့ရှင်နီးလန်းမယ်အဲ့တော့လန်းဆိုတာဘယ်အတွက်လန်းလဲလို့ဆိုရင်ခေါဏကစိတ်ပူပန်မှုတွေကိုလျှော့ချတဲ့လန်းမယ်စိတ်ပူပန်မှုတွေကိုမဖြစ်အောင်ကျင့်ဆောင်ရမယ်လန်းမယ်အဲ့တော့မက္ခဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်ကလန်းလို့ပတ်လို့ဘာသာပြန်ပေမဲ့လို့ဒီစကားလုံးရဲ့အဓိပ္ပာယ်အစ်စ်အမှန်ကိုခေါ်ထုတ်တဲ့အရာကိုလည်းပဲသိထားဖို့လိုတယ်။အဲ့တော့မက္ခဆိုတဲ့ဒီစကလုံးဟာမြန်မာလူကြတော့မက်လူပဲဘာသာပြန်ထားတာဆိုတော့အဓိပ္ပာယ်မသိချင်ဘူး။မက္ခကိုမက်မက်ခင်ကကိုမက်ခင်ဒီလိုပဲသုံးနေတာဆိုတော့ဒီစကလုံးရဲ့အဓိပ္ပာယ်ရှင်းရှင်းလင်းလင်းမသိနိုင်ဘူး။အဲ့တော့မက္ခဆိုတာဘာရဲ့နာမည်လဲလို့ဆိုလို့ရှိရင်ရှစ်ခုကိုပေါင်းထားတဲ့အမည်တစ်ခုဖြစ်တယ်ခုခေတ်စကားနဲ့ပြောမယ်ဆိုရင် 8 in 1ပေါ့နော်ရှစ်ခုကိုတစ်ခုတည်းလှုပ်ထားတယ်ရှစ်ခုရဲ့အပေါင်းကိုမက္ခလို့ခေါ်တယ်ဆိုတော့မက္ခဆိုတာတစ်ခုစီကိုမခေါ်ဘူးရှစ်ခုပေါင်းတာမှခေါ်တယ်ဆိုပါစို့ဥပမာမဲ့တစ်ပင်ဆိုတာတစ်ပင်ဆိုတဲ့အမည်ဟာအားလုံးကိုခြုံခေါ်တဲ့အမည်ဖြစ်တယ်တစ်ခုစီခွဲလိုက်မယ်ဆိုလို့ရှိရင်တစ်ပင်မှာမရှိတယ်ဆိုအမည်ရှိတယ်ပင်စင်ပင်စီရှိအကိုင်းရှိအခက်ရှိအရွက်ရှိအပွင့်ရှိအသီးရှိဟောအဲ့ဒါတွေအကုန်ပေါင်းလိုက်တဲ့အခါမှာတစ်ပင်ဆိုဖြစ်တာလေတခုတည်းကိုတစ်ပင်မခေါ်ဘူးအမြင့်ကိုမေးရင်ဒါကအမြင့်ပဲတစ်ပင်မဟုတ်ဘူးပင်စီကိုပြောပြန်တော့ဒါကပင်စီပဲတစ်ပင်မဟုတ်ဘူးအကိုင်းကိုထောက်ပြရင်လည်းဒါကအကိုင်းပဲတစ်ပင်မဟုတ်ဘူးအရွက်တို့အပွင့်တို့အသီးတို့ဆိုလဲသူ့နာမည်နဲ့သူရှိသို့တော့အဲ့ဒီရှစ်ခုပေါင်းလိုက်တဲ့အခါကျတော့မက္ခဒီတစ်ပင်လို့ခေါ်တာလောကလူတွေသုံးနေတဲ့အရာတွေဟာဒီတိုင်းကြီးပဲကားလို့ခေါ်တာရောကားလို့ခေါ်တာလဲပေါင်းထားတာတွေခေါ်တာပဲဘယ်ဟာကားတုံးလို့တစ်ခုစီပြောရမယ်ဆိုရင်ကားမရှိတော့เนาะပေါင်းထားလို့ရှိရင်ကားပဲကားဘော်ဒီရဲ့ဘိန်းရဲ့အင်ဂျင်ရဲ့အကုန်လုံးပေါင်းထားတဲ့အခါမှာကားလို့ခေါ်တာလေတစ်ခုစီကြတော့ကားလို့မခေါ်ပြန်အဲ့ဒါလိုပဲမက္ကင်ရှစ်ပါးဆိုတဲ့မက္ခဆိုတဲ့အရာဟာရှစ်ခုကိုပေါင်းပြီးတော့ခေါ်ထားတဲ့အရာလို့ဒီလိုပြောတာ
กุฏานามาพิเศษที่สิ่งเช่นมาสิ่งไหนเนี่ยสร้างอัตติสิ่งเดียวที่สิ่งคู่ตบาวาเดียสิ่งคู่ไม่กล้าลูกคอยการเป็นการเป็นลูกไม่กล้าลูกคอยเลยสุดาเส้นราชียาไม่กล้าลูกคอยยังไงที่เป็นอารมณ์นิพพานนัตถิเกหิไม่คิดยติติไม่กล้าเลย นิพพานโลจินเนปุกุริชายาเมตยาแล้วก็ลูกเรียนสุดท้ายนี่จ้าเลยนิพพานชั้นเราเนี่ยมาพิวาบาลุอีเดียมีปุญญานิพพานนั่นเป็นเสียวฮอดูโลสุวิโรนิพพานสุดท้ายเอริลูนิพพานโอโลจิมีสุโลชินกุฏานามาอาริเพียงอ๋อโลวามเลสฮาริเมกิสิบาพิชาถ้าอุปยอดนะนิพพานโลจินเนปุกุริชายาเมตยาดี ไม่เกิดเสียบาหาที่ไม่กล้าดูไม่เกิดเสียบาอุไม่กล้าดูข้อละฮะนิพพานโลจินดูเรียชายาเมอยาพิโตเจ้าไม่กล้าดูข้อที่รู้สึกเลยการอธิการก็สาบเดียวการที่นิพพานโลจินลุไม่เกิดเสียบาอุชาบีบามีนิพพานกูพุทธกัสชาบีมาเลยลุสุยน่าวิจูดคู่จ้าละนิพพานนั้นไม่เกิดดีเขวิดดีดีไม่ข้อ เพราะที่ตามาดีที่สาเรตยาสิมโยกามีในบางอุชาเปมาถ้าอย่างอุตรุไม่กล้าลูกขอร้ายแต่ดูว่ามาชาเปมาบ่ฮู้กุฏานามาจิตยาดีพิบีว่าว่ายาวไหลในบางอุตรุก็ชาเปมากลายเป็นสาเรสุระเปปงชามาเลลุมีเรื่องขาดจ้าลกิลิตีมาเรนโดในบางนั้นคิดสติที่ไม่ก่อน กิเลสอะไรกูเพี้ยชาพิบีในวันนี้กูเกี่ยวเงินตัวเจ้าอาภิเษกในวันกูชาอ่ะตัวรู้เว้ยฮัลโหลสรุปแล้วก็ในวันลูกเจ้าที่ที่อาศัยกูกดันนั่งมาเพี้ยอ่ะที่ทว่าลาอ่ะที่รู้สรุปแล้วก็แต่จะว่าลูกที่ไม่เก่งเสียบาสุดาพระวดาวันนี้อารมณ์ดีตัวสัสสันนิรากูติชาสนาจีในวันกูลูกเจ้ามีสิ่งอาศัยลงมาลูเลลูสิ่งตามมาได้ที่มันยังไม่ลู แม่กังกันยังไงพนักจีนี่สิบูบันมูเรโกชอช้าบุสิบูบันมูสุดาสีดลามาสีอุลาสีเดสุยสิบูบันมูกูเมียนาดะอามันยานาเวตุตวาวเมียนาเมียนาบีเดคามาเปลือยชอช้ายะตัวมุเปลือยมาเชื่อเจียงมาเลสุจิมุจินิอุลเมียนแล้ว เออสิบปูบันมุกินานกินเนี่ยนี่อาโกมีเนี่ยสิบปูบันมุกูชอบชาเรนิโกตีเดสุระที่สานเนี่ยเปียวเมสโลชินนิโรธาเนี่ยนิโรธากามินิปติบระเนาะนิโรธาที่สานเนี่ยนิโรธากามินิปติบระที่สานที่นั่งกูเปียวระเว้ยเออสิบปูบันมุลุสุไลธาเนี่ยเว้ยสิเนี่ยปูบันมุเนี่ยสิบปูบันมุสุระทุกขาลาทุกขาลาลุสิงทุกขา เราทุกข์สุดหรอนั่นไม่ได้ที่สาวเจ้าเอริ่งนั่นไม่ได้ที่สาวทุกข์เจ้าหรอที่ทุกข์อุปถัมภ์นี่ทุลงนารู้สิตรวจดามุกะทุลงนี่นารู้สิสิบปูบันมุกีสุริฮะทุกข์ทุสิบปูบันมุกีกูพิเศษนี่ละก็ตรวจดามุกเออสิบปูบันมุกีชอบชาจริงตรวจดามุกเพียงไหม ที่เราเชื่อสามมือเรื่องเมียนาโกตามาได้ที่เราคอยการตามาได้ที่เชื่อกันอาเจตการตามาได้ที่มันเมียนเนี่ยลูกจ๋าเอริอันมันเมียนมือดีก็ต้องนำมาปฏิมาเชื่อเอาตัวเอริลูกอันมันเมียนมือด้วยพาลูกตามมาติงกับป้ายาสับยาตะคุณเด็กคุณสัตว์ตัวท้าบุกจบยาอันมันเมียนมือด้วยอันมันเส้นสายท้าบุกมาเส้นสายลูกศิษย์มันเมียนมือ ถ้าจะว่ามันกันเส้นสามมือสุดเลยตามาเด็กกับบาดีมันกันงานเย็นเย็นลุสุดเลยตามาเด็กที่จะจำเสียละถ้าจะว่าตามาเด็กที่ปีรอตามาเด็กกับบาดีเอาไปมันกันงานเส้นสายเลยสุดละเพี้ยละเลยครับดูดีกับพาลูเลสีดูสิสกัดเปลี่ยนยันตัวเลยเส้นสายเส้นสายปีรอมาสกัดเปลี่ยนละเพี้ยนตัวเจ้า ตามาเต็งกับปีเรขามาตามาวาสาวยะสัตว์เจ้าแม่ตุเสนีอาเสนามะฮูตะคุเนตะคุสัตว์เวทาเนาะ
Namasena, go sing in the loo, Matamas and Lightham, you moho. They do a she sent her a little saloon, no? Long and the boy, she sent her. Duriha, Sagabio Romesin, Senza Bima Pura, Dui Bima Pura, Dajawo, Amadinga Basuri, Dito Senya Muya, Nama, Namawasasura. Now the car, Namawasa beat up, do ladders or Tamakamata. Padilu Tamawasa net Tamakamata, she now tire the lesson. A low low be saying, do they got pure, pure be my loja. Palome, Palome, Pioja. Lome, look, pure be there, come, and don't have to know down. Tamawasa be my Tamakamata, Lula. Ero, a pione, a look. Mangandavi solution. Duriye, Nizin, Sawon, Niye, Sure, Nilani, Haleve, Mangandara, Sato, Namawasa, Tamangamadaru, Nama, Tama Asiwa, Pawama, Sati Nebu, Adi Dogula. Ero, Nama Asiwa, Sura, Namawasa, Tamangamada, Tama Asiwa, Sure, Ti Doguha, Kuchin de Avene, Patet, Kuchin de Avene, Tessa. Kami, Nama Asiwa, Sure. Mama ganga, at the muimu, chipoya, great. Palo bulu, alle, Mama ganga, choose our musura, we riasa, luade. Jinni de pokuma, a chipu. Tajawo, choose our atomu, luadi, the dog, tama wayama. E choose our be solution, tadi tabu, lo alu, tama tati. Tadi tala be sure chamber, segle tinay on, pass, loco, lure, so, tama tamati. Eri tamadamadi shivi suma tamadreti amamyanesa labyana. Oh, this is going to be long long gone. Puravadari, chinsen the kua, this is going to be long long. Peteyave ho ho, yes of yaha. This is my particular alu kore. He makes it shiba. He saw it that he pee water. Do the answer to him up to the deed of our water, the answer. ตรงนั้นเนี่ยบ่งได้ท่องช่อยากะตะเวสัจจะฮ้อได้ญาตะเวสัจจะเนี่ยฮ้อได้คํามาเลยจาปรมาสงฆ์ทุ่งฮ้อได้เนาะมิสิมาปฏิปทาที่มิสิมาปฏิปทาဆိုတော့แม้กินชิปาสักขุกรณีญาณกรณีอมีงูผิดพอสิได้อติญาณงูผิดพอสิถ้าบลาจิตนั้นเสียก้าวเลยซะ ที่แม้กินชิปาโกตนะมาผิดลาไปဆိုလို့ရှင်สักขุกรณีตมะเนี่ยปัตตะเนี่ยญะลงนี่อมีญัสสิฤทธิ์ล่ะญาณกรณีอติญญานี่โตดะอภิญญายะตัมโมรายะ 4 ใส่เยปูบันหมู่ฤญิ้งโกด้วยดาริยะဖြစ်ล่ะနိဗ္ဗာန်ญาญิ้งหลานโกด้วยดาริဖြစ်ล่ะสรุปพระอิโรธฤาญัสสวะพยาธิคินกุรอมยักกะอีมังกันเนี่ยจิ่นเซ็นตะคู่จาจานันนะลั้นเซ็นฉะปะปี้တော့ปี้ถ่าได้เช่นตะบี้ตาวกะฤาเดะก็เลยไล่น่ะจิ่นต้องนี่ด้วยจ้ะ อ๋ออ๋อเมียนๆอัจฉริยะอ๋อโจเจซูฤาขันษาตัวอ่ะเออพ่อญีรุฤาเลยดีโลมณีเว้นเนี่ยยัสสวะพยาธิคินกุรอมยะเยเตยธรรมฤามิมิรุแลล้ําไม่ตะญะณะลงตื้นสัญญ์จิตจันโจกุอัธุจะมั้ยဆိုလို့ရှင်နောက်ဆုံးมาอโจเจซูฤาอยากอะคุပြောတဲ့อโจเจซูฤาขันษาရမှာဖြစ်တယ်ဒီလိုဆိုလို့ล่ะ เออก็มีสึกปูบันหมู่ฤทธิ์ไม่ผิดอ๋อจิ้นส่องสึกปูบันหมู่ฤทธิ์เปี่ยวอ๋อเปี่ยวเกินอ๋อจิ้นส่องมั้ยဆိုလို့ရှင်ဘာလုံးရမလဲခြေခံကတမဝါစာတမကမ္မန္တတမအာဇီဝဆိုရခုချင်းတိလာခုချင်းတိလာဆိုတာလူမှာတစ်ဖက်သားနဲ့စကားပြောဖို့အတွက်လှုပ်ဆောင်ဖို့အတွက် အရေးကြီးတဲ့အချက်နှစ်ခုရှိတယ်။ဘာလို့လဲဆိုရင်နှုတ်ရည်ကိုယ်။ဟော။တုံးနဲ့တူပြောပြီဆိုရင်ပြောတယ်လုပ်တယ်ဒီနှစ်ခုက
สัตว์มูเนี่ยปัตตะละสิทธิ์แท้ๆถ้าโหดีเนี่ยมามาเปียวเออนึกเนี่ยทุบเปียวอยู่สุดแล้วคําน่ะนึกกูสีกันทาบุรู้อ่ะดิตะมาวาสาสุดานึกกูสีกันทาน่ะดูเรียนก็เปียวจ๋าเลยกษัตริย์สุดาเนี่ยทมิ้นสาบุเนี่ยสกาเปียวบุทาละบ่ฮู้ล่ะสอเอาดาบ่เนาะ ประสาทกับบาลุฐานะนั้นสมิ้นซาผู้เยสกาเปียวผู้ดิเนี่ยกูเอาไปทมิ้นซาผู้ဆိုတဲ့အခါမှာစားခြင်းဟာတွေရှောက်စားရင်ရောစမ်းမရေးမထိခိုက်ဘူးလားထိခိုက်တယ်ပြဿနာကလည်းပဲပြောခြင်းဟာတွေရှောက်ပြောမယ်ဆိုလို့ရှိရင်မထိခိုက်ပြေဘူးလားထိခိုက်တာအဲကြောင့်မို့စားခြင်းဟာတွေစားလို့လည်းမဖြစ်ဘူးပြောခြင်းဟာတွေပြောလို့လည်းမဖြစ်ထိခိုက်တာဒီလိုဆို အဲ့ဒီနှုတ်ကိုစီကံထားတာကိုပဲတမဝါစာလို့ခေါ်တာဘယ်လိုစီကံရတဲ့ထားတာဆိုလိမ့်မပြောဘူးမင်္ဂနာကိုပဲပြောတယ်နော်လိမ့်မပြောဘူးမန္တာကိုပဲပြောတယ်ဂုံးမတိုက်ဘူးတူးနဲ့တူးညင်ညွတ်အောင်ပဲပြောတယ်ဆယ်ရေးတိုင်းထွာကျန်တဲ့သကားကိုမပြောဘူးရင်ကျစ်တိမ်မွေးစွာပြောတယ်တရားလက်လွတ်စကားတွေကိုမပြောဘူးအကျိုးရှိတဲ့သကားကိုသာပြောမယ်ဟောဒါနှုတ်ရဲ့စီကံချက် အဲ့ဒါဆိုရင်တမ္မဝါစာအခြေခံကောင်းပါတမ္မကမ္မတဆိုတာလည်းပဲကိုယ်ဒီလက်ရောက်လုပ်တဲ့အခါမှာနော်သူများအသက်ကိုယ့်ရဲ့လုပ်ရကြောက်တစ်ဖက်သားအသက်ဆုံးရှုံးသွားတာမျိုးမဖြစ်เสียတစ်ဖက်သားပစ္စည်းဥစ္စာတွေဆုံးရှုံးသွားတာမျိုးမဖြစ်เสียတစ်ဖက်သားစိတ်ထိခိုက်သွားအောင်မလုပ်အောင်ဟောတုံးခုပဲအနာတိပါဒအရိနာဒနာကာမိတုမိစ္ဆာဆာ ဟာတရားရှောင်လိုက်လို့ရှိရင်တမ္မကမ္မတဖြစ်အဲ့ဒီပြောခဲ့တဲ့ဒီဝစီတုစရိုက်၄မျိုးကာယဒုစရိုက်၃မျိုးပေါင်းလိုက်တော့ခုနှစ်ခုအဲ့ဒီခုနှစ်ခုနဲ့အတ္တမွေးဝမ်းကြောင်းမလုပ်ဘူးဆိုလို့ရှိရင်အမှအာစီဝါဒါဆိုလို့နော်အဲ့ဒါဟာမဂ္ဂင်၈ပါးဖြစ်ဒါမှအခြေခံ၃ခုရပါဒါစတင်လုပ်တဲ့အခါနံပါတ်၁သီလဝိတ္တုတ္တိ နှုတ်ကိုစီကံထားတယ်ကိုယ်ကိုစီကံထားတယ်နှုတ်စီကံတိုင်းနေ့စဉ်အသက်မွေးမှုအတွက်ဆောင်ရွက်တယ်ဟောဒါဆိုလို့ရှိရင်သီလဝိတ္တုတ္တိတမန်အားဖြင့်လုံးကျုံသွားပြီညာတန်ဃာတွေကြတော့ဘုန်းကြီးတွေညာနေကြတော့ကြီးတဲ့ပိုးတွေကြီးတဲ့ပိုးသွားလူ့ကြောင့်နေနေနဲ့ကတလောက်ဆိုလုံလောက်သွားနော်လုံလောက်သွားဒါကိုချင်းသီလပုံချေခံလိုက် ဘယ်ရပဲလှုပ်လှုပ်ကိုယ့်ရဲ့အခြေခံဆိုတာရှိရတခုခုပေါ်မှာရပ်တည်ပြီးတော့မှလှုပ်လို့ရတီလာအားလုံးအတွက်အခြေခံတခုပဲပေါ့ဘယ်ကိစ္စမှာကိုကြက်မယ်ဆိုလို့ရှိရင်တီလာအခြေခံတယ်အခြေခံပြည့်တဲ့တီလာကိုအရင်စောက်ထိချအားလုံးစိတ်ရဲ့ပူပန်မှုတွေကိုတကယ်ပြောင်းအောင်လုပ်တော့မယ်ဆိုလို့ရှိရင် ကိုကျင်းသီလာကစဒါတကယ်ပြောင်းအောင်လုပ်တက္ကနာအတွင်တက်တာအောင်လုပ်တဲ့နည်းတွေခုခေတ်ပြောတာလို့ဆေးမီးတို့ပေါ့နော်ဆေးမီးတို့နဲ့ခုချက်နေဆိုလို့ရှိရင်ရသဗျာဟောတဲ့တရားကိုနှလုံးသွင်းရုံတမန်နှလုံးသွင်းဆင်ခြင်ရုံနဲ့တော့တည်ငါအေးချမ်းသွားနိုင်ရသဗျာတရားတော်ဟာစနစ်တကျအခုတွေးခုပြောက်ဆိုပါစို့တောကဖြစ်နေတယ် ဒီဆုံးတစ်ခုဆုံးရှုံးသွားလို့တောကဖြစ်တယ်ဆွေတဲ့မျိုးတွေကနော်မိမိတို့ခင်မင်ရတဲ့ပုဂ္ဂိုလ်တူဒုက္ခရောက်လို့ဆုံးမသွားလို့တောကရောက်ရတယ်ဆိုတဲ့အခါမှန်မှန်ကန်ကန်တွေးလိုက်လေဆုံးရှုံးရလေခြင်းလို့စဉ်းစားနေမယ်ဆိုရင်တောကပိုးလာပိုးလာအော်အရာခတ်သိမ်းဟာတက်ရှိတက်မဲ့ဘယ်အရာမှမမြဲဘူးအလုံးဟာတနေ့ကိုသိဆုံးကြရတာပဲ ဘဝဆိုတာကံပေးသမျှနေရတာသူကံနဲ့သူပဲလို့တွေးကြည့်လိုက်ပါအခုတွေးအခုတက်တာပါအဲ့ဒါလို့မတွေးလို့ရှိရင်မတက်တာဒါစိတ်ပူပန်မှုကိုချွတ်ချတဲ့နေတကူကိုယ်မှာတံပိုးရှိတဲ့ပစ္စည်းတခုပျောက်သွားတယ်ဖြစ်ရလေခြင်းလို့စိတ်ထဲမှာယူကြုံမရဖြစ်နေလို့ရှိရင်တော့ကံစိတ်ပူပန်မှုတွေညာလာအဲ့ဒါလို့မတွေးပဲနဲ့ဟိုဘဝဆိုတာ
ที่พิสิวอาไปในสุราตะขณะพิสิเต็งขาระดูเต็งขาระงาก็เห็นเลยพิสิส่งเลยยาระพิสิก็ตอนเลยงาอุส่งตัวระไปเพยามะมันเยบุลุยศพยาหอทาระไปมันเยเรน่าวมาตอกับเช่นนี้ลุปูเบลุเส้นด้านไหลทันเนี่ยอ๋อปูแบบมูกับยอมกันยศพยาปูแรงอะไรไปที่นี่กูหอระพยาตัวเนี่ยสกัลลุเนี่ยพยาวมาเสียยังเกิดสิบุตรติงขัดดังบาลอกาธรรมตั้งวัตถะมาปัลลุสีตินิจันชาณังไว้สติยศพยาหอดอาจารย์ที่อะไรกันสุปองบีรพันธิธาเนี่ยยาตะคู่มาเจียอ๋อมาเปล่าอ๋อประตูด้านในมาเลยเนี่ยไม่ถือว่ามันด้านไหนมันเช่นไหนการกุฏิธาลาบะที่เช่นนี้อยู่งามาพาลุในมาเลยพัดด้านไหนมาประมาณนี้เลี้ยวเลยสิมาลุการกุฏิธาลาบะพัดด้านไหนมาเลยเนาะพัดด้านไหนมันด้านไหนนาโกมันด้านไหนเนี่ยตัวโกเส้นยันเส้นอะไรต้องการย่อตัวที่รู้สรุปแล้วก็เนาะถ้าก็จะถึงอาวิปีนี้มุดไปสัญญาสัญญาจังลีตะคุกเนี่ยพิเศษเนี่ยลีสนิกุจคนน่ะถ้าว่าพิเศษเนี่ยมีส่วนเนาะตีลากาสะสะบีเลยครับตีลาวิโตดีพิบีสิกีกุชินเดียก้าวหน้าไปที่กูเช่นเดียก้าวหน้าพาด้วยเลือดเส้นตีลาวิโตดีดีเสกาวิโตดีพิภูด้วยไปตีลาวิโตดีมันไม่ใช่เวเนเสกาวิโตดีพิภูสระเช่นนี้มาไปตีลาเย่เช่นนี้กูจีละกูกูได้กูเช่นตีลาเนี่ยพี่ว่าเนี่ยปุ๊กกูตีลากูเส้นยันจีไล่ได้ครับมาเพื่อนเสกเทมันนั่นลงมาตามมาอย่างมาพิภูจินูเดใส่เท่าไหร่วันตาอาวิปติตาละใส่เส้นยังมาพิภูงาวาตีละลงลุงางาวาตีละลงเนลุด้วยไรท่านเนี่ยใส่เส้นมือสามาพิภูใส่นั่นลงอ่ะขีดตาเนี่ยไอ้ใส่นั่นลงขีดตามือดีปั้มเบาสักวันยาวพูเลยวันยาวมือพิเศษปามาสะวัญญามุกะปิติลุสุเรนิเตจินะมุกะผิดสิปิติสุเรนิเตจินะมุกะปัตตธิลุขอเรกูสิทธิ์ญญะมุกะผิดสิปัตตธิสุเรกูสิทธิ์ญญะมุติทุกขะลุขอเรฉันตะมุกะผิดสิทุกขะลุสุเรกูฉันตะมุกะสิทธิ์ฉันตะมุกะยะละลุสิสิทธิ์ติญญ์มุกะลุสุเรตมะริกะผิดสิอ๋อสิทธาวิทุฑิสุระตมะริกะပြောละสิ่งเหล่านี้ล่ะเนี่ยสุดแล้วปกติยาวฉันนั่นมาไม่ฉันนั่นอุสุสิ่งเหล่านี้มาเราดูสไลด์เดลูกทาร์เรปกติยาวฮะผู้เป็นนิยายที่เป็นจังคนนั้นพิจารณาสังเกตุเนี่ยแกนดูไลด์ได้สิ่งไม่ฉันนั่นดับเสด็จสิ่งไม่ฉันนั่นดับเสด็จที่เป็นจังวันยาวมุสุรังเกมเอร์เนวันยาวมุมเชิญุปิติสุรามลาหุปิติมลาลุปัตติสุรังเนยยามุริมชิบุเนี่ยยังมุไม่ใช่ดีด้วยจ้าทุกข์กูฉันนามุสิฉันนามุไม่ใช่กูสิมันไม่ฉันนาเรปกุฎยาวันสิตีเนี่ยมุสุเรตมาดีเป็นมาเช่นเอทีได้ไหมจ้าถ้าจะโอ้โหตีละทีแท้สัตว์ตัวประเดี๋ยวจะตั้งมือปัดลงไปตัวนั้นสัตว์มือดีสิเดี๋ยวดูเจ้าเนาะสัตว์นี่ก็จะบอกเลยไม่เงี้ยเสียบาร์เรมันตามาวาสาตามากรรมนั้นตามาอาศิวาสุเรกูเช่นตีนะเพื่อกูอุติตัวร่างเราสูตมาดีกูอุติตมาดีชาตัววิสุลุชินสิทธาวิโตดีสละเช่นไรสิกลิสเซนเจเรลุกจอระฮะสิตีเนมูจอระสิทธาวิโตดีสละตมาดีกูจอระอะไรแกตมาดีกับเป็นมิวชีโร่เราสูสาบิจังอ่ะอันยาสูมาเปลี่ยวโลชินตมาดีกูนั่นมีอุเบกเปลี่ยวเลยอุเบกสาระตมาดีเนี่ยอัปปนาตมาดีอัปปนาตมาดีสุดละโจชุบเปลี่ยวโลชินสันเดียยาทาระขามาอายุเนี่ยสึกกูนี่มีอุทานไหนเนี่ยตมาดีมีอุเบกเปลี่ยวอัปปนาตมาดีสันนะตมาดีแล้วสึกผู้สึกยาลาโลชินเลยไหมอายุในบ้านสุดเลยอายุในบ้านใช่ฮะยุบตัวลง
ไม่มีทางลูกอปนาตมารีดูคอยเอริสันลูกไม่พูดรู้เลยอันนี้ก็มาชีเดตมารีมีโอจันอุปสานาตมารีดูคอยเอริตมารีนั้นมีโอลงูใส่ดาวิดูดีลูกที่ลูกย่อละถ้าก็วิปัสสนาเช่นเนี่ยมาใช้แม่เนี่ยเอาเมียนเนี่ยที่เป็นเนี่ยย่อเลยเสียแล้วอุปสาระตมารีอัปนาตมารีนั้นมีโอดีใส่ดาวิดูดีเอริเทมันเราถ้าทับพี่เมย์สโลชินบาเชียงโรซูคณิกาตมารีดูคอยคณิกาตมารีสุราวิปัสสนาเนี่ยปัตติลาเนี่ยชิปอลาเนี่ยตมารีเตียวคออันนี้สาเหตุการณ์นั้นก็พิฆาตคลีกูชูปีดอกชูเรอข่ายคลีมาตีเนียงด้วยเรตมารีชูข่ายคลีมาชูเรข่ายคลีมาตีเนียงด้วยเรตมารีพิจัยพิจัยชูจัยชูจัยชูไหนด้วยวิสโลสินพิฆาตคลีมาพิไลเดชูข่ายคลีมาพิไลเดพิจัยพิจัยชูจัยชูจัยที่ตมารีเลยอ่ะเส้นเส้นไม่เจ็บพิด้วยวิสโลสินแต่คณิกาตมารีดูก่อนขณะนี้จะขาดเรื่องเสียแต่มารีกุคณิกาตมารีขอรำมอกุเป็นอาชีพแล้วเส้นเส้นแบบนี้บางเรื่องเราบอกเลยว่าเส้นยันเส้นนั้นเองครับพิชไคคลีกุเลยตีบุตรสิกลีฮันยิ่งด้วยชกไคคลีสุดเลยอายุลีบมาเลยสิกลีฮันยิ่งด้วยพิชไคชกไคตีนตังกรีที่เอาที่ตมารีอ่ะแสดงพิชนี่เรื่องสิตัวเลยเอออาเก้าเนี่ยตมารีจะมีพิชลานี่เอริคณิกาตมารีนาหิคณิกาตมารีวินาวิปัตนานามาตัมโบเวตีเดคณิกาตมารีมาปาเวเนวิปัตนามาเชฟูสโลคณิกาตมารีสุราวิปัตนาตมารีกุปโยราอาลุปโยเอเลยะเนาะอัปนาตมารีอุปสาระตมารีดูสุรากะตมิธาตมารีดีกุปโยราตมิธาเชื่อเจงะยะเลตมารีดีกุปโยอภินาตมาอุปสาระตมารีเนี่ยอภินาตมารีก็ตมะทาชินเซนเนี่ยตะไสคณิกาตมารีสุราวิปัตตนาเนี่ยตะไสวิปัตตนาญาณเนี่ยရှင်ด้วยล่ะเนี่ยที่ตมารีญะเลสะชุมาနိုင်ล่ะวิสุดในคามา तू อ่ะเอ็นอาริก้าวล่ะสินเซ่ไม่เป็ดผิดเนาะสินเซ่ไม่เป็ดผิดตลอดผิดไข้คลีริมาผิดตาผิดတော့จ้ะอารมณ์สุไล่ได้คาสิ่งที่มันจะพิจารณาพิจารณาเอ็งอาศัยเดตมารีจะมีพิจารณาเอริคณิกาตมารีมาบาเวเนวิปัตนาแบบเชฟูเลยวิปัตนาพิจารณาเลยคณิกาตมารีเนี่ยตัวนี้นะลูกที่ลูกมาเออคณิกาตมารียังเลยใส่ดาวิดูดีพิจารณาลูกที่ลูกสโลราบอกเออตีลาวิดูดีใส่ดาวิดูดีที่นักวิญญาลาวิสุเรข้าจารมากูกูกูสิ่งนี้ต้องได้กุขานาโกยิโอสัญญ์ต้องนั่นเองที่เส้นหูยาวเนาะกุขานาโกยิโอจีไลเมสโลชิดูไรดูไรกูกูจีไลจีเดียค่ะยุขานาโกยิชิมหาบุรีวาเนจีสาวทาร์ยุขานาโกมหาบุรีวาเนจีสาวทาร์ยุขานาโกจีเอ้มหาบุรีวาสุระตบาวาหูพิโอเมสโลชิเนาะปัทวีสุระมาตบอปโยตบอลุทบาวานิปโยจาที่จะอาบอสุราอยู่สีเรตบอเพื่อสีเรตบอทบาวานิปโยยินที่จะสุราปูเรตบอเอเรตบอวายอสุราลูกชายเรตบอจงกันเรตบอลุถ้าละทบาวานิปโยละแต่ข้าเดียร์จ้ารอชีเนปโยลุเลยยะยศพยาธุรุตุตันนิมาฮอเรอคาจาที่ขณะกูยี่ห์มหาบุรีวาเนติสาวทาร์เรนุสุเรสกาญาสีเนปโยลุสิงกูกูเซนซาจิกูขณะกูมาบาลีสีรุสุอายุริสีอายุริเนติสาวทาร์มันเนขณะกูเยที่สเกลตันยี่บอเฟรนี่อายุริจีก็โอ้ข้องานิสาบิโรเชียร์ที่ชีอายุอารมณ์เยมุเลยเมอายุสุจีดีนะกูกูเลยอะไรจีบีบอยู่สุจีเอริลูอัตโต้อัคเฮริเอริอยู่สุจีบอมาอัตตาริจัตตาริเนาะที่นั่งลงดูเจ้ากันดู
อเตโรสุกุฏิอุมาโรสุเรที่อเตวงแค่เดียวทาริกาเตสุทาริโอปชวีโลขอดาเมทาจีเรวานเนติสาวนาแล้วดีเดมาเยรีสีเดฮัลล่ะยังเยรีสีเดตุยรีสีเดฮะเยดวอร์เดกาโกอาโบโลขอดาเมแล้วปูเรดวอร์เอเรดวอร์ปูเรเอเรขานาโกมากูงเวรีสีเดอาซาเร จริงๆตอนเราอ่านปูเรอปูสีเดขณะกูยี่เดพี่ยี่เจนลาอ่านโอลาอ่านปูเรอปูเรสีเดอะไรอปูเรมันเนี่ยเอาที่สอนลูกคนนี่สิเนี่ยแต่ชุดเป็นเท่าเนี่ยเลยเรสีเดแต่ชาเลยเรสีเดอะไรขณะกูเรามาสีเดเลยเรอาลูวายอลูกคนตอนนี้เด็กขาดยาสับยากระสัตว์มาบุตรก็ยังกายอเรที่ขณะกูยี่หาจัจจิลิวันเนี่ยที่สอนทาร์ ก็เส้นยังเส้นอะไรที่เราเห็นยากเอริขานาโกจิอาการจีเรวันเนี่ยที่เช่าทารที่การจีเรวันเนี่ยที่เช่าทาร์เนี่ยขานาโกจิโก้ตามมันปุโรหิตปกุเรนีเนี่ยจีไรมาสุดตามมันอันนี้เนี่ยเป็นจีจีบิ๊กเงี้ยวันเนี่ยมากะละลายยีจีสุราลีอาซาเอ็มดามาติงเอเรอาศัยเจ้าคลีเดมา ตรีจีวีโรซากะละลายจีกันเอวีโรเนาะอเมียวกันเอวีโรตาดิการเอวีโรอามาอะคูลงวีโรมาแค่มางาบยาสัตว์ที่ปงตะนันปอละสุลุรังก์ขณะกูยี่พี่ปอนีรังกูเลยเวดูดีจ้ะเช้าวันนี้สุนีนอปูตีรังก์เนาะแล้วดู ติจานี่อะไรคำพูดที่แต่มันบอกกูเรื่องเลยว่ามันทำไมเนี่ยนั่นมาตีรามาดูยังขนาดกูยี่ชิวขนาดกูยี่จีตีรีลีกันนี่วิโรตพี่วิจีละพี่วิจีละสัตว์เต็มเชลลาเราอาศัยอะไรคนอาศัยอะปัสยาปัสยาสั่งเลยวิโรพี่เนี่ยวิพากษ์ลาเรนเอาใจเลยจีวิลาเราก็ตีรีลี ทำไมมองอ่ะตีจารีสาบีโรจีจีจีลาเลยท่าอ๋อแต่ยุคขณะกูยี่นะบ่เราสงจารับบาปเนี่ยสิที่ยุคขณะกูยี่ตีลุยิ่งเจ้าปลายอะไรมีแต่จูเลยอะไรฮะถ้าเราดูจังเออตามมันปุรุษเป็นปกุเรนี่เนี่ยที่อยู่เป็นสัญญาจีเอพิลลาดาวุเลเวยินโนยาเลยเราสงจะตัวบีโร ยิ่งมีเต็นท์อยู่เลยอ่ะลูกจะสีตัวอะไรอันนี้ทำอยู่เรื่อยๆมีเนี่ยเนาะที่ยุคขณะกูยิ่งมันมีเอวุลูกเยาว์วัยไม่ได้มาด้วยที่ยุคขณะกูยิ่งบอกมาเป็นตามมือเลยเนาะคิดจะพูดสุดพี่นายเอ็มดามาโอ้ไม่ใช่นะไม่ใช่เนี่ยนะลูกเรียกแต่ก็ใช่นะเส้นยันจีไม่ใช่พี่ลาลาเลยตีอะไรจะสีตัวอะไรมีเนี่ยไม่ใช่เนี่ยเดี๋ยวไม่มีนายนะพี่ตัวเจ้า ที่ยุคขณะกูยี่มันมีมุตบอริฮะเราได้มาเชิญชาเลยที่เราสรุปแล้วที่อดุดาวะตัวต่างกันยศสัญญาที่เราพอดที่ยุคขณะกูยี่บอกมายิ่งวิลาจักแต่ที่เนี่ยจีลาวีแต่ที่เนี่ยโอดวาเลยอ๋อแต่ที่เนี่ยโอดวาวีเราสมัติสมตัวเลยเปลี่ยนเลยอ่ะเนาะ การเรียกชีวิตยุคขณะกูยี่บอกมายิ่งวิปุตตะมุริเข้มจะผู้ชิบผู้ด้วยเดการที่ชิบผู้แค่นี้ละก็มาเรื่องนู้นสูงสิอธิสิกเลยบอกมาจารอดูเรียชิดทับจะทำมันยังไงเนี่ยมันยังไงนี่ด้วยจ้ะอธิสิกเลยเนี่ยประเด็นอะไรข้าจารอดูตะมุริลงชีเดมันยิ่งวิไงเนี่ยเขาเด ดูเรื่องยุคก่อนนี้ไงล่ะสิบปีจากนั้นไม่ยิ่งเลยดูเหตุผลอย่างนี้เปลี่ยนไปสักหรือสิดูเรื่องมาตีตัวลูกสิที่วิญญาณเลยอดีตสิ่งเลยดูหามอยู่วิญญาณเลยฮะที่ขณะกูเรียกถ้าตัวไปแล้วเราบอกว่าวิญญาณเลยเราต้องอยู่ซะจ้าเลยถ้าเราไม่เรียกยาลูกที่เราเชื่อนะแต่อเมียเชื่อเราเนี่ยสักอย่าง เอริสัยเลี้ยงออกมายิ่งวิ่งแล้วมันยิ่งวิ่งในยามบูเรตตะวันเลยฮะตัวดำมือเรอาชีจ่าเอ
ดูเรียกกุศลกุศลเจ้าจ้ะงาศิษย์อ๋อที่เราประดามูรีอาชีพีเราศิลิกาอุตวาระเลยไม่ใช่อ๋อศิลิมาชุดอะไรไม่ใช่ดีเจ้าจ้ะของชุดอะไรไม่ด้วยอ่ะตัวชุดอะไรไม่ใช่แต่เจ้าว่าเราศิลิบอกมาไม่ยิ่งวิจารณ์ตัวต่อที่นักคู่เชิญจีไร ชกขันนาโกเนี่ยใส่เนี่ยที่นักคู่เชิญจีไรไม่ใช่ประตูก็จ้าจ้าสีดงโซ่ชกขันนาจีอาจ้าจ้าสีที่เลยดูเรียกวิภาลาบีเดียกามาแต่ชัวร์แต่เชื่อโกเซแต่ยาที่อ่อนนี่รู้ยังดูนี่บ่มีอะไรด้วยเดียชกขันนาโกจีสีดงชกขันนาโกจีสีนี่ดีกว่าจ้ะที่ใส่กันเลยจ้าดอก อะไรเราสีดำมาหกูใส่สุดละอะคูปเชียร์อะคูปเจ็ดตัวอะคูปเชียร์ปีรออะคูปเจ็ดตัวไอ้เราเนี้ยสอบยังอ่ะพี่เอ๋เลยชกขันนาโกยีบอมมาตัวใดตัวใดไม่ใช่ตัวดีเลยเด็ดไปเรื่อยๆสุดละชกขันนาโกยีอ่ะเซนเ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 ซเนตงเซเนลิเซเนงาเซชาวเซเตียตัวนี้อะไรสี่คลีชาร์อะไรเราต้องตัวใดมาหกูเลยอะคูปเชียร์ปีอะคูปเจ็ดตัว นี่ข้ามาพิเศษสิกันยาปามลาวยาพิเศษสิกันนี่ปามลาวอ๋อปานเนื้อก็มาตุรงสิเสียหายยาวเนี่ยลาดรันตุเรยาวสุดเลยก่อนอ่ะติดเป็นหมอมายาวเลยสิอันนี้ไม่ได้บุที่เด็กไก่ร่างไก่ไรผู้เด็กไก่สวยไรที่เด็กไก่ลุ่นไรเนี่ยเด็กไก่เด็กคือลุ่นไรน้องเด็กไก่เด็กคือสวยไก่ไรเนี่ยที่รู้ตอนนี้ก็เจ้าอย่างขันนี่เด็ดพระวารกอง เอรันยูรู้ไหมสี่หาเลยเว้ยจิตใจเมย์เด็ดที่อายุนักคู่ร่างกายไรเราอายุนักคู่เปลี่ยนไรที่อายุนักคู่ลดไรเราอายุนักคู่เปลี่ยนไรเนี่ยมีเนี่ยอายุเราไล่เลยจ้าเลยอายุเราไล่เลยอันนั้นยาเลยอายุเราไล่เลยยาตาอายุเราไล่เลยสี่เดียวมีเปลี่ยนเลยบีดอ่ะคู่จะมีคู่จะมีเปลี่ยนเลยสี่เดียวเอรีเดวอว์ชีเมสโลชินสี่หา ไม่รู้มั้งที่จ้าเสียเนี่ยยามเขาดีด้วยจ้ะสิ่งกูง่ายอัตตาทาวระลุมาสวยแล้วเนี่ยมูเด็ดพี่ใช่กูคิดไม่สูงสิลงว่ากูสวยแล้วเนี่ยเดียร์ยามเขาพูดลุที่เราเสียงต้องนั่งพูดเยอะเอเดนลุเสียงเสียงเนี่ยยี่เนี่ยมาเอาเนี่ยสัญญาการพากูนั่งลงตัวยามเลย เส้นในยูเนกไปไปแบบยาตีลาปีเดนเอามาเจ้าเดียร์เรื่องเส้นยันต้องได้ปีบุปฏิสัตว์ตมอบักกุยาสัตยาเส้นยันต้องได้ป่าเลยถ้าก็วิปัสสนาเช่นเส้นเด็กคู่เช่นเนี่ยขามาตีลาวิโดดีเสดาวิโดดีปีเด็กขามาเจ้าเนี่ยนั่งกวาดละนามารูปะปริศนาเทติวิโดดีลูกคนเนี่ยเทติวิโดดีปีเด็กขามาเจ้าเดียร์เจ้าเดียร์กูเส้นยันในเนี่ย อาจารย์เรียนรู้ที่ไหนเนี่ยพิเศษเปรียกฮะเอรินยาญาลามะเก่งข่าววิเดรนาวิตุดีอินุสุเรตันเดียร์เรียนกินเส้นตัวสิไหนเนี่ยเส้นเจมุกยูยาลานัยเอรากูยาวยาเดปฏิสัตตมุปปัตุเส้นยันเส้นสาบานเดแกปฏิสัตตมุปปัตุเส้นยันเส้นสาเรสปฏิสัตตมุปปัตุสุราเขเดเดวิโรดุเส้นยันเส้นสาบุอัปนามะเขเดโลชิปฏิสัตตมุปปัตุ อะไรกูตัวบ่าวไหนเนี่ยนี่เลยเนี่ยยาสับยาหัวทาราสีอาจารย์เลี้ยงเจ้ากูยังไม่เนาะอีมาตั้งเป็นตัดดีอีรันหัวที่เนี่ยนั่นมันเด็กอ่ะที่เจ้าเดียสีลูกที่เจ้าเดียสีดาสีลูกดาสีเด็กบ่ตามมันจะไม่ใช่ดาสีเนี่ยดาสีเกิดสิ่งอะไรที่เป็นสีเนื้อเสียงที่เป็นยิ่งสั่งเสีย ที่เป็นโอ้คบยังไงที่เป็นยังหาสิบ่าวไม่สิวที่เป็นสิเนี่ยที่เป็นยังสิอากูจีเดี๋ยวจะมีสิเนี่ยแต่ยังกันแล้วไม่รู้อะไรอย่างสิอ่ะเดี๋ยวจะมีไม่สิเราอุ้ยอะไรอย่างนั้นไม่สิเนาะถ้าสิลูกถ้าสิเดี๋ยวสระที่เจ้ามองมาอยากตีเนี่ยบ่หมดเส้นอาชีพเพราะอีรู้เดี๋ยวน่ะเป็นยังไงเด็กอากูรู้ยังยังเนี่ยท้ายเนี่ยไหนนะบาปเลยหรอเอากระชั้นสิ
เอาเงินมาใช้นี่ลูกมามีอะไรเออถ้าสิลูกถ้าสิเดี๋ยวสุดเลยตัวหาถ้าบริษัทตัวบางกูโตโจกย้อนเลยเจ้าเดียสิเนี่ยเดียวเจ้าจูเดียสิอีมาตาอุปาตาอีดันอุปิสติที่เจ้าเดียพิบอนิเจียวที่จูเดียพิบอนิสวัสดุเดียสิมีสิเนี่ยเจียวอะไรอย่างหาพิบอนิเดียสิมีพิลาเจียวอะไรอย่างหาพิบอนิเลย อีมันทำไมอาจจะดีอีดันนะฮอดีถ้าไม่ใช่รอยเหี้ยหัวอะไรไม่ใช่รอยเดี๋ยวจะมีไม่ใช่รอยเหี้ยอะไรสุดาไม่ใช่รอยมีไม่ใช่รอยเหี้ยอะไรสุดาไม่ใช่รอยนี่ไม่ใช่รอยเหี้ยอะไรสุดาไม่ใช่รอยอ๋อที่เราสรุปอีมันได้ดีรอดอีดันดีรอดเสียดีถ้าชกตัวเราเสียหัวอะไรชกอ๋อเดี๋ยวจะมีจะต้องตัวอะไรส่วนอะไรอย่างมาจะต้องตัวอะไรที่ตัวเราเปล่าเนาะเจ้าเนี่ยชูสุด แต่คุณเนี่ยคือศาสนาบิดาไม่ด้วยเนี่ยอะไรตัวเปล่าเปล่าบริษัทตัวบ้านสุดจริงอยู่อ่ะท้าวเวที่เจ้าเลี้ยงกูเนี่ยเปล่าเนาะไอ้เราโกงกูเส้นยันเส้นยันจีบุบริษัทตัวบ้านเนี่ยเส้นยันเส้นยันจีบุบเนี่ยสัมยาที่เราพอละบริษัทตัวบ้านพี่สาวอารมณ์ตีเด็ดอ่ะเอาไว้จะไปเสียดินขาราดินขาราไปเสียวิญญาณอภิเษกกันเนี่ย เช่าไปกันจีเรียกหาเจ้าเอาไว้จะเช่าเงินตัวลูกศิษย์ติงหาละเช่าเงินตัวเลยเช่าไปกันนี่เปล่าถ้าสิลูกถ้าพี่ลูกว่าพี่อะไรสุระพี่เป็นกันการไม่สิ่งใดหัวไม่สิ่งใดบุษชาเช่าไปเนาะแกบริษัทมือปั้นกูอยากจะการเนี่ยน่าเลยเอาชื่อเงินต้องนั่นแหละกูเปล่าไม่สนุกสิ เอาไว้ซะสุดาตาเล่ลูกซะซาลูบิลูบิโอนี่แค่นี้ก็สุดมาแค่เอาบิลูบิโอมาเลยสุดลูกเต้นนาเนี่ยมาลูกเต้นนามาตีละเอาไว้ซะเนาะเพราะว่ามากูกูมีลูกเต้นนากูลูกเต้นเนี่ยลูกมาลูกเต้นนากูมาลูกเต้นบูลูที่เราตีเนี่ยลูกมาเอาไม่ดีเนาะลูกเต้นนาเนี่ยมาลูกเต้นนากูมาตีบู บดีดีด้วยเจ้าบลูเดนาโกบลูเดนเนลูเช่นเนี่ยบลูเดนาจารอบลูเดนบูรูเช่นเนี่ยเช่นนี้ด้วยเจ้าบลูเดนาโกบลูเฮนีเดบลูเดนาจารอบลูบีเดสับเช็ดพอเอร่าฮาบารุสเอาไว้ซะซาลูเกี่ยวไม่สวยอันนี้อะไรกูไม่ดีละเอาไว้ซะเจ้าข้าก็ไม่ดีบูเจ้าข้าเชื่อเจ้าเนี่ยก็ไม่ดีบูเจ้าข้าเชื่อเนี่ยมือก็ไม่ดีบู เจ้าข้าเช่าเงี้ยนิลังก์ไม่ได้บุษจะทำไม่ได้เจนเลยกูแต่ก็สิ่งที่เนี่ยชูดองงานนี่เปล่าไม่สวยดูเดียวโยกับเช่นโยกับไม่ได้เจ้าข้าไม่ได้แล้วเนี่ยโยกับไม่ได้ดูดูเว้ยที่โยกับว่าจะเช็ดเดลุไม่ได้แล้วเนี่ยเจ้าข้าต้องบุรียาไม่ได้แล้วดูดูเว้ยที่โยกับเจ้ามือไม่ได้แล้วเจ้าข้านี่รอดไม่ได้แล้วเนี่ยดูดูเว้ย เจ้าแม่เสวานิลังก์ไม่ได้แล้วเจ้าข้านี่รอดกามินีไม่ได้แล้วดูดูเว้ยที่รู้สูรุ่นน่ะเอ็มดามะยศอภิญญาขอเรียกที่อาดูดารีเอ็มดามะยูเชนเนี่ยตัวเดียวมีมุขแค่เดียวถ้าไม่รู้ไม่มีอะไรรู้สิยาตัวอาบีตัดวารีฮะตัดที่ตั้งเส้นยาเข้มแข็งนี่รู้ไม่มีนะมันจะไม่ดีได้เด็กว่าจะน่าเยี่ยสิ งานงานหาสูตรเอ็ดดุยดีมันโมบิโร่มันจะไม่ดีมันจะไม่ดีด้วยจ้ะยูเชนนี่ตัวเล็กแค่แค่นี้จัดเด็กก็ไอ้ก้ามีดูเด็ดดุยฮะลงเงินได้บัวลงอ่ะลงเต็นนานเนี่ยมาลงเต็นนานมาดีก็จะหูมาดีดีด้วยมาดีรบาดเพลย์ลงมีเลวยันลงเขาหน้าเล่นลงดาวเอ็มเขาหน้าเล่นลงเอ้อมาดีร่างก็เอาไว้ซะลงมีเลวยันลงทางเต็งขาระ ที่รู้สุดอ่ะเนาะเขาบีเราไล่ภาษาสุราลาราเวลีจูดคู่กันเช่นละเรามีเลวยันเราไล่เดเราไล่ดอกจูดคู่ปวดเวลาเต็งคาราเบเซียเวียนนะเพราะว่าเด็กคือซาบิวละตีสี่ดีตีสี่เนี่ยซาตีสี่นี้ซาไล่ทานเนี่ยตัวในตัวเพลาเนี่ยยูดินันนี่ปาลาเนี่ยเวียนนาเบเซียนามารูปะอ๋อยูดินันนี่ ชีทวาลาเรคาจารอเจ้านันนี่ปาลาวิสุเรียเจ้านันนี่ชีทวาลาเรคาปาริจิตตุสัยสตุเอี้ยงอายติปาลา
นามารูปะปิเสยตาลายสัตว์ใดเองอายะเป็นคู่สี่ดวงชาวคู่สี่สารุมามัตตาเองคุ้มยามาลูเอ็มเนี่ยลงเองนักข่าวน้าเองนักข่าวเองเลยยาเองอ๋อกูเองสี่เนี่ยสี่น้าน่ะเลยยากูสี่เอร่ากูตาลายเรนน้าดูข้อเจ้าหน้าหนีได้ไหมป้าป้าลาดู ยศีปาลาเนี่ยนาปาลาเนี่ยนักข่าวปาลาเนี่ยเลียปาลาเนี่ยกูปาลาเนี่ยสิปาอ๋อแกยศีปาลาเราบาดเจ็บยศีปาลาเราเย็นเสียอายุเนี่ยเสด็จเลยนาปาลาเราอันนั้นเนี่ยเสด็จเลยนักข่าวปาลาเราอันนั้นเนี่ยเสด็จเลียปาเราอย่างนั้นเนี่ยเสด็จเลยขณะกูปาลาเนี่ยข้าจารอธิยุติอายุเนี่ยเสด็จสิปาลาเราอธิยุติอายุเนี่ยเสด็จเลย อ๋อยังไม่ก็อายุนี้เนี่ยเสด็จแล้วนะเวลีลูซูราดีได้ไหมเอร่าอุปยอดะเสด็จมุยยาลาลาตาลายระนาบิเสียพัดอ๋ออายุนี้เนี่ยที่ด้วยหลังเองยศีเนี่ยเสียนานเนี่ยอดังอ๋อเนียเนี่ยยาดะนักเขาเนี่ยนักเนียเนี่ยยาดะขณะกูเนี่ยที่ด้วยอดีตเสียเนี่ยที่เสียอายุการียาเสด็จแล้ว เสด็จเวลาเนี่ยข้าจะรับพิมพ์เลยอายุเนี่ยปัจจุบันอายุเจ้าหนี้ยากขันธ์สามุลุกย้อนยังเลยเปล่าอายุเจ้าหนี้ยากวีเดน่าพระตาบิสยาวีเดน่ากูกูเส้นอาจีบอกเข้ามาหกยศีอาเมียนไงเดียกับเปลี่ยนไม่อายุเนี่ยกูเส้นเนี่ยเสด็จมีด้วยเสด็จมีด้วยเลยข้ามาขันธ์สามเจริญปอล่ะก้าวเนี่ยอายุเลยดูแลลูกศิษย์สิกับเปล่าด้วยเลยมาก้าวเนี่ยอายุปอล่ะลูกศิษย์สิกับมาเปล่าพอ สิ่งที่ไม่ขันธ์สามุลีมันดูนี่ได้ขันธ์สามุลีรู้นี่ได้อายุด้วยเลยบาปมาไม่ผิดนะเจ้านี่จะอายุยังเออเปล่าตัวเรศุระตอมนัตตาทุกข์ข้าวเวรนะไม่เปล่าวุสุระไม่ใจวุสุระทุกข์ข้าวเวรเปล่าอะไรไม่เข้าใจทางอะไรไม่เข้าวุสุลุสิไม่ใจทางอะไรไม่เข้าวุสุลุอุเบกขาอ๋อท่านอาวิเศษเวรนาสับเชล่ะ การรู้ตัวว่าตระวารีมันเนี่ยที่ได้ยินไปก่อนรู้ดีเรื่องมันก็ตระวารีเลยที่ได้ถ้าหูเปล่าเลยไปได้สัตว์ปากก็เนาะแต่สิ่งเล็กปอลาเรียข้ายุติในนิยาลาเรียุติในนิยาลาเรียข้ามาที่อายุเนี่ยเสด็จเรียงอายะเดียปาลาเรียงอายะชาวมิวปาลาเรียข้าเสด็จมุรีเลวลาเรียเลวลาเรียข้ามาอายุเนี่ยที่ที่ด้วยจงนิยาลาเรีย แกย่าลาโรดีเนียเรียนย่าตลาลุ่มสุรมียาบุญย่าลาเรียกามาดูว่าบาปเสียจังเลยใจทะเลด้วยลูกชิ้นท่านลูกชิ้นละชาชิ้นละเนาะท่านเอราอุตนาลูกย่อละเวรนาปิเสียตนาใจเดียวอายุนี้จะท่านลูกชิ้นละลูกชิ้นละเนี่ยค่ะดีเนียเรียนย่าลาลุ่มสุรมียาบุญเวรนาปิตนาปิเสียอุปาดานะสิ่งที่มาสวยเนี่ย ไม่ยากมันในในเนี่ยนี่ทำอยู่ยาวที่ไปนี่จ้าเนาะที่ตระวารีมาที่ถ้าได้ไปเสียเวรนาสุเรสิ่งเลี้ยงไม่ยากในโน้นไปเนี่ยเวรนาไปเสียการนี่ตระนาที่องคูดวารีตระนาการนี่อุปาทานที่องคูดวารีคูดวารีเราบาปเสียเนาะส่วนอุปาทานไปเสียพอเลยพิมพ์มือสุเรกันเดียรีเนี่ยขันนารีกันยองปีเรขันนารีกูยาสีลายเนี่ยโม สั่นละมือจะไม่รู้เรื่องอาการสูริยันเลวลาจับเอริเลวลาดังกูเป็นกรรมบวชลูกจอดเลวลาลูกขณะเรียลาเอร่ากูอุปบัติบวชลูกจอดที่เนี่ยบวชได้คือตีสามบุพเชตัวบวชได้คือตีสามลาเรียกับบาปเชตุสุบวชไปเสียสาดีไม่พอใจสุดท่านลาบยันไม่พอใจลายบาปเชตเดชสาดีไปเสียสารามะระนาโอเชนเนตีเชนสุรชองเลลุมยาบุ การบริษัทบุปผาเป็นที่รู้สิ่งนี้สิ่งนั้นรู้สิถ้าเจ้าเนี่ยจูถ้าสิลูกว่าสิอามาไม่ได้รู้ลมีเลวอย่างเลวเดอ๋ออามาไม่ได้ยินสิ่งนี้ดีแต่เมียกลับไปลงลมีเลวอย่างเลวทารีเลวนี่ออกมาสรุปแล้วก็เอาไว้จะสิ่งนี้เดียร์ติงหาราสิ่งนี้มาเป็นที่รู้เปล่าสารุปเปล่าเอารุปเปล่าอยากเปล่าเปล่าไม่สวยมาไม่ได้รู้ลมีเลวอย่างเลวเดอ๋อไม่ได้รู้ลมีเลวอย่างเลวเดอ๋อ เออ ไม่ได้ราชินีเดียร์เนี่ยลมีเลวอย่างเลวทารีเลวนี่มาเป็น
ลูกวิลูกยาลูกนี่เดี๋ยวนี้กาลาบาลูพวาสุระเชื่อละพวาบริษัทละมาโรนั่นเองอยู่ดีชีละมาไหนอยู่ดีชีนี่เนาะองค์การนี้ปาละมาเวองค์การนี้ปาละลูกชิ้นเนาะสัตว์มูรีเชื่อละมาเวสัตว์มูรีเชื่อละลูกชิ้นอายุเนี่ยเนี่ยที่เปรียบีโรขันธ์มูรีปอละมาปอละเองลูกจิมูรีนวัชละลูกจิมูรีชีละจัตตามูรีนวัชไล ตราบุรีสิ่งนี้เดียวกันเพราะว่ามาชั่วซาอัตโมสุเรกามาบวารีญาลาเรขันนาลุสุเรบับบันิหัวอิพเช่เพราะว่ายี่ดีคือว่าเช่นเดียวมาเองที่เราบอกเรื่องเดียวนะเนาะแต่บริษัทเราไปกูกูเลยแล้วมีแต่เราเซนเซนจีเพราะว่าที่ได้เช่นนี้ละเซนเซนจีอ่ะเออเซนเซนจีเนาะที่เราเซนเซนแบบเช่นนี้เราสมา สาธิตพิเศษสรามะระนะโอเจนติเจนสุเนติเดียวกันเลยเพราะว่าเรื่องคือส่งตัดเดียร์เลยสุดท้ายที่กูยับเจ็ดเช่นเป็นรู้ว่าท้ายที่กูยับเจ็ดเช่นนอกจากเปลี่ยนจริงเลยไม่พอละสิ่งนี้เดียวโอราตีราสิบังเออโอราตีราไม่ใช่อ๋อมาแล้วว่าสาธิตไม่ใช่อ๋อแล้วว่าไม่พอละไม่ใช่แต่ยังไม่พอละไม่ใช่อ๋อมาแล้วว่ากรรมบวชสุรามาเชื่ออ๋อแล้วว่ากันเดียร์ได้ไม่เชื่อ กรรมบวชไม่ใช่ไม่ใช่อ๋อพาหุเพียงไม่รู้สักกุบันเพียงแต่เมื่อดีกุบันแล้วไม่ใช่อ๋อพาหุเพียงไม่รู้สักตระหนักเพียงที่รู้สูรุ่งเส้นไล่เส้นไล่เสียเสียไปแล้วตัวเราเราสมัยเอาไว้จะไม่ใช่เราสมัยแต่การรักสุดเลยที่อะไรเลยไม่ใช่เราบุสุดเลยได้เป็นอย่างเอเรลูกเจ้าเนี่ยเจ้า สัตว์ตัวเองไปหรอคุณลูกเพื่อนเสียจีพี่นี่ละตั้งเนี่ยมาปริศาตมุปปะที่เล็บปัดนี่เนี่ยสุดเลยได้ไหมปริศาตมุปปะจ้าลูกสุดเลยได้ไหมกูอ่ะปริศาสุดละเจ้าเด็กคือสวยผิวบีหรอตมุปปะจ้าจูดิอาเด็กคือทุลุงนี่เลยเจ้าเนี่ยทุ่มทุลุงเชนที่ลูกได้ไหมจ้าปริศาตมุปปะจ้าสุดละเจ้าเนี่ยกูเปล่าละ ประเดี๋ยวสัตว์มุปปันนาสุระจูดิอาหุบจอดที่สังเกตุนักคู่ข้าชาบีรับมาประเดี๋ยวสัตว์มุปปันนาสุระจูดิอาหุบจอดเลยประเดี๋ยวสัตว์มุปปันนาสุระจูดิอาจอมเชบอลาเลยจูดิอาหุบจอดเจ้าเนี่ยจูดิสัตว์เอ็บีโรนี่เลยจอมเชลัยจูบเชลัยที่รู้สนุกละการเลวเอ็มดามาเชนชาดับอ๋อดูดีเวจีวาอุนอ๋อมีเชลัยแต่มีเชลัยไม่ใช่หรอกเนาะ ตมิเชลัยไม่เชลัยไปเลยกูไม่หัวใจกว่าตมิเป็นหมอเนาะกูตมิจีเรียกข้ากูว่าอเมริกาเปลี่ยนที่รู้ไหมบริษัทบอกไปมาเลยไหมไอ้ใจไหมจำเป็นอะไรจูเป็นอะไรไปเส้นเส้นมาจากอะคุลตัวเนี่ยเออะไรกูชิมยันต้องนั่นในมีส่วนลุ่มเนี่ยเรื่องยาสุระคุณว่าไม่ใช่หรอกเส้นเส้นเล่นเล่นนี่มีอะไรส่วนเนี่ยครับเราสู้ เชื่อเดียบอกมาเลยเว้ยเปิดดามุริกินยาลามะเวรนาสุเรบอกมาเลยเปิดดามุริกินยาลามะติญญาลุสุเรขานาบอกมาเลยเปิดดามุริกินยาลามะติงคาราสุเรขานาบอกมาเลยเปิดดามุริกินยาลามะเวียนาลุสุเรขานาบอกมาเลยเปิดดามุริกินยาลามะอาวิโรกินยาลาโรสุทีเดียววาดีอาริฮะพิบีโรพิจตวาเรียาริพิลุพิจิมพิจเชนสุนารีเนรันไม่สันนิโน งานลุงในนาจะคุ้มมาบาราเพื่อนน้อยจังนี่แต่มาบ้างทางก้าหาเลยมาหกูนี่ต้องหามาดมีงานเลยมาหกูน้าไม่ต้องอดังงานอดังเลยมาหกูลูกวิปัสสนาเนี่ยเนี่ยมันกางเงาชื่อเนี่ยในมาคนนั้นก็เตรียมมือสุดละช่อชาในมาเช่นเตรียมมือกูช่อชาในมาสิ่งนั้นลุงปูบันมือสุดละจับเข้มมาเช่นเดียวกันเตรียมมือสิ่งนี้เดี๋ยวจะมีการละบาลู สิบปูบันมู่สุนะไปรอมาเจ้ามาไม่เข้าหูเลยไอ้รอสิบปูบันมู่กันนี่ล้มยาวอ๋อจินสาวมู่สุนุชินอาหารกุลวามาโรมุสุนตัวดามู่เพียงตัวดามู่เพียงจริงพาลวะอามันตัวจ่าเรียรีกุอามันตีอ๋อเสียงต้นนั่นแต่เดี๋ยวเราสรุปแล้วเสียงต้นนั่นลูกอามันตีบีสุนุชินตัวดามู่ดีไม่ใช่หรอก ตัวกับมาลาโรตัวกับมาลายสิ่งนั้นปูบันมุสุนมาลาโรกูที่เราเจ้าโจ้เสนีเนี่ยตัวนี้ชีบีโร
พระเจ้าสั่งว่ามันก็เนี่ยจริงๆเนี่ยคือพ่อจะยอมจ่ายละใช่ป่ะแต่ยุบปารีเรามาลาเลยอาตุดาวะตุที่ไม่สนุกสิยศวิญญาณที่ได้ยอมจ่ายสมัยท่านอาจารย์หลวงพ่อยืนอยู่ในที่หลังก็รวยไปแล้วสิบปีมันมืดเลยเจ้าเก่งอ๋องลงในเนี่ยนิลันสระจะช้ามาไม่ใช่กูนิลันจะล้างไม่ใช่เลยท่านจะบอก สิเอชันดาสวาณรงค์สิวันเอชันดาเนจิมิสุโลชินเนาะสิปูบันมูบพิเศษได้แต่นาวิชอชามาพิบาร์เดแต่นาวิชอชาบุเป็นอแมงกันตีบุแต่ดามูบพิเศษเหล่าแมงกันตีบุวิปัตตานียาพิเศษจูดาจามาพิบาร์ที่นี่ได้เจ็ดเจ็ดโยกอัตุเชนพิเศษได้เลยสิเนลูกปูบันมูเรือแบบพิเศษเอาเช่นสองนายยามาพิเศษเดือด กุศิกุศิตวจาบิดาสิ่งนั้นลงปุ่มบุกแก่อ่ะเช่นจันโจกอาทุตมุนัยยะวาสิกงดีแก่ไม่จับไว้อ่ะตัดดวามยาสวาเพียงกว่าฉันได้จะวาสิ ตัดดวามยาสวาเพียงกว่าฉันได้จะวาสีมิตรใจจังต้องกับฉันยินจังจะวาสีมิตรใจจังต้องกับฉัน ยินจันจะบาดีเอสิจัมบาสิชันนาดุยสันดาปิบาดีเอสิจัมบาสิชันนาดุยสันดาปิบาดี ธรรมดาเรื่องบิวิตวานะวิดาตาเวตมุหะดาอัสรามราติติบาวนิบานะยันตุตารโอธรรมดาเราว่าดอดามัวเสียงเก็บเจ้าจีเจ้าเสียงกูบิวิตวานตาเชื่อใจเต้าใจยานาใจยากุโนจาวิดาตาเวปุสานิโนกิเลสาเสียดาวุธมยารุดี ตั้งหัวใจเป็นจะเป็นดวงยิ้มเต็มเกิดดูเป็นเสียงดวงเจ้าเป็นไปอย่างเป็นเจ้าอากงดีฟังดูเส้นเส้นแบบดีพิจารณาเสียงองค์นี้อาสระมรรคโอเจนเลกว่านาเจนเลกินดีเจนเลเซนท่าดอปีริวาวงกิเลสเอาบุคคลเองกินยาสิบสิบเอ็ดท่าดอในบ้านนั้นในบ้านหูข้ออิมอยู่รอดู ตารอดียาชิคินสิกังเวญญาตุรอเซญญาโรติยันดูปารมีอสิ้นสิ้นญะเนญญีเวมะลินปงดีไสยอดอมูจะบาสิกงตะดี